안녕하세요. 개포아이 부동산 재기소장입니다. 오늘은 2022년 11월 17일 수능날인데요. 아침 일찍 제가 개포자이 프레지던스를 풀로 한 바퀴 돌고 왔습니다. 안개도 끼고 이런 와중에 되도록이면 영상을 편집하지 않고 개포자이 프레지던스의 삼성로 쪽에서 양재대로를 지나서 영동대로를 지나 개포중흥 5단지 방향으로 크게 한 바퀴 돌았습니다. 오늘의 주제는 제가 일전의 영상에서 조합원 입주권 일시 양도 시기에 대해서 일부 올려드렸고요. 이전고 시기간은 조합에 추후 확인하셔야 될 부분이 있는 것 같습니다. 조합원 입주권 일시 양도 시기는 제가 일전에 알려드렸고, 이전 고시가 났을 때는 이전 고시 기간은 조합에 확인하시면 될 것 같습니다. 오늘의 주제는 개포자이 프레지던스의 매매 시세와 전세 시세에 대해서 제가 먼저 알려드리고요. 그 다음에 상생 임대에 대한 부분이 기획재정부 유권 해석이 될 수 있을 것인데, 그 부분에 대해서 간략히 설명을 드리고, 그 다음에 주변 시공사항을 조경이나 이런 부분에 대해서 한번 둘러보셨으면 합니다. 지금 현재 근린공원도 어느 정도 조성이 마무리되어 가고 있는 분위기라 이 영상을 한번 찍을 수 있었습니다. 오늘 간략히 개포자이 프레지던스의 매매 시세에 대해서 한번 알려드리도록 하겠습니다. 2022년 11월 17일 수능일인데요. 24평의 매매 시세는 19억 5천에서 19억 8천 정도 형성되어 있고요. 31평은 25억에서 25억 5천 정도 형성되어 있습니다. 가장 인기가 많은 평수인 33평은 26억에서 27억 정도의 형성이 되고 있습니다. 40평과 40평의 경우에는 39억 정도 매매 시세가 형성되어 있고요. 43평은 40억에서 41억 정도 형성되어 있습니다. 가장 대형 평수인 45평은 42억에서 43억으로 형성되어 있습니다. 참고로 지금 현재 매매에 대한 부분이나 전세에 대한 부분, 월세에 대한 부분은 네이버에 공시되어 있습니다만, 그 부분도 참고하시겠지만, 저희 개포하이 부동산은 개포주구 내에서 지금 현재 매매와 전세, 월세에 대한 가격 부분에 대해서 공신력 있게 제가 설명을 한번 드렸습니다. 개포자이 프레지던스의 전세 시세를 지금 한번 알려드리도록 하겠습니다. 전세 시세는 24평을 기준으로 8억에서 8억 5천 정도 형성되어 있습니다. 31평은 10억 5천에서 11억 정도 형성되어 있고요. 33평은 12억에서 12억 5천, 40평인 경우에는 17억 5천에서 18억 형성되어 있습니다. 개포자이 프레지던스의 경우에는 43평이 있습니다. 43평은 21억에서 22억의 전세 시세가 형성되어 있고요. 45평은 21억에서 22억 5천, 가장 큰 대형 평수인 52평은 28억에서 29억 5천으로 형성되어 있습니다. 지금까지 2022년 11월 17일 개포자이 프레지던스의 시세에 대해서 간략히 말씀을 드렸습니다. 그리고 지금 현재 상생 임대 조건에 대해서 기획재정부의 해석이 있었는데요. 개포자이 프레지던스의 상생 임대 조건에 대해서는 누구나 다 많이 이해하고 계실 거라 생각이 듭니다. 조합원일 경우에는 제가 상생 임대 주택 요건에 대해서 간략히 한번 설명을 드리도록 하겠습니다. 상생 임대 주택의 요건은 첫째로 직전 임대차 계약의 임대기간이 1년 6개월 이상이 필요합니다. 둘째는 상제 임대차 계약의 임대기간이 2년 이상이 필요하죠. 그리고 직전 임대차 계약 대비 임대료는 증가율이 5% 이내여야 합니다. 상제 임대기간은 2021년 12월 20일부터 2024년 12월 31일 사이에 임대차 계약을 체결해야 됩니다. 직전 임대차 계약과 상생 임대차 계약의 임대인이 반드시 동일해야 됩니다. 참고로 상생 임대 조건에 대해서
지방자치단체의 임대주택 등록이라든지 세무서에서 뭐 사업자 등록에 따른 여부는 무관합니다. 관련이 없다는 얘기죠. 그에 대한 신고 의무나 이런 거는 없다고 합니다. 지금 현재 상생임대 요건에 대한 상생임대주택 요건 완화 및 세제 혜택에 대해서 개정안에 대해서 자세히 설명을 드리면 주택 취득 후 임대차 계약을 체결해야 되고요. 아주 중요한 내용인데요. 주택 취득 후에 임대차 계약을 체결해야 됩니다. 잔금 청산도 하고 나서 잔금 청산을 자기 비용으로 하고 난 다음에 임대차 계약을 체결해야 되고요. 임대차 기간이 1년 6개월 이상 필요합니다. 여기에 상생 임대차 계약의 기준 시가는 종전 상생 임대차에 대해서는 기존 금액이 필요했지만 지금 현재는 금액에 대한 제한은 없습니다. 그 다음에 상생 임대차 계약의 주택수에 대해서는 종전 상생 임대차에서는 1세대 1주택에 한해서 지정되었지만 지금에는 주택의 수에는 제한이 없습니다. 그 다음에 상생 임대차 계약에 대한 계약 체결일은 2021년 12월 20일에서 2024년 12월 31일까지입니다. 임대기간은 2년 이상 해야 되고요. 그 다음에 증액에 대한 부분은 아까 말씀드렸듯이 5%에 대해서 증액이 됩니다. 거주기간의 인정에 대한 부분은 지금 현재 2년 거주 요건을 모두 인정하는 조건으로 상생 임대차에 대한 부분이 완화되어 있습니다. 그리고 지금 현재 유권 해석에 대한 부분이 최근에 나온 것 같은데요. 임대보증금으로 분양이나 매매, 잔금을 납부할 경우 상생 임대주택에 해당하는지 여부에 대해서 분쟁이 좀 있었던 것 같습니다. 그에 대한 해석은 임차인이 임대보증금으로 분양 잔금을 납부한 경우에는 상생 임대주택의 해당 여부에 대해서는 인정하지 않는다라고 합니다. 이게 소득법 시행령 155조 3항인 것 같은데요. 직전 임대차 계약은 주택을 취득한 후에 체결한 임대차 계약을 의미한다라고 합니다. 하므로 임차인의 임대보증금으로 잔금을 납부한 경우에는 상생 임대주택에 해당하지 않는다고 합니다. 상당히 중요한 내용이기 때문에 숙지하시면 조금 도움이 되지 않을까 생각이 듭니다. 여기에 임차인이 임대보증금이 아닌 은행 대출금으로 잔금을 납부한 경우에는 상생 임대주택으로 인정하게 된다고 하는 유권 해석이 있습니다. 그 내용을 잘 참고하셔서 상생 임대 조건에 따른 부분에 연이어서 계약을 잘 체결하시면 되지 않을까 해서 조금의 도움이 되고자 이 내용으로 영상을 한번 찍었습니다. 모쪼록 본 영상을 한번 보시고 지금 현재 양재대로 쪽 도로 개선 사업도 지금 한창 진행되고 있는 걸로 알고 있고요. 개포주공 1단지에서부터 지금 개포주공 4단지까지 공사가 한창 진행되고 있는 걸로 알고 있습니다. 본 영상을 토대로 해서 영동대로 쪽도 지금 현재 주상가가 있는 쪽이기 때문에 그게 많은 은행나무라든지 이런 조경이 있었습니다만 전부 다 철거가 되고 새롭게 조경이 이루어지는 것 같았습니다. 주공 4, 5, 6단지 쪽은 근린공원이 될 것인데요. 그 근린공원의 조경에 대한 부분도 영상을 통해서 한번 확인하셨으면 합니다. 이렇게 해서 개보자이프 레지던스를 크게 한번 돌면서 오늘의 매매 시세랑 전세 시세, 상생 임대에 대한 부분을 간략히 한번 설명을 드렸습니다. 영상과 함께 한번 참고하시고 저희 개포하이 부동산에 개보자이프 레지던스에 입주를 생각하시는 분이나 개보자이프 레지던스에 전월세를 생각하시는 분들, 조합원들 또한 전화를 한번 주셨으면 제가 성실히 답변을 드리도록 하겠습니다. 지금부터 본격적으로 개보자이프 레지던스의 전월세의 계약이 시작되는 시기에 접어들었는데요. 저희 개포하이 부동산은 그에 부응해서 최선을 다해서 한번 노력해 보도록 하겠습니다. 저희 개포하이 부동산인 경우에는 개포동의 전체적인 개포지구의 재건축 분위기라든지 시세, 전월세의 변화에 따른 부분이라든지 앞으로
개포주거 1단지와의 관계가 어떻게 형성될지에 대한 분위기도 잘 이해하고 있는 부동산이기에 저희 개포하이 부동산에 많은 문의를 해주셨으면 합니다. 네, 오늘 모쪼록 수능일인데요. 이 날짜가 참 의미가 있지 않을까 생각이 듭니다. 지금까지 시청해 주셔서 너무 감사합니다. 개포자이 프레지던스 입주가 끝나는 그날까지 저희 개포하이 부동산은 최선의 노력을 다하도록 하겠습니다. 감사합니다. 지금까지 개포하이 부동산 재기소장이었습니다.